부엌에서 불을 떼야 되는데 연기 나가는 굴목걸이 가서 불을 떼셨다래요. 왜냐? 머리가 돌았기 때문이지. 머리가 지정신이 아니기 때문에 옛날에는 망령 떤다 이렇게 했는데 극히 드물었어요. 전 저희 말에서 저 할머니에 대해서는 이야기만 들었지 저희 동네에서 할머니 할아버지 중에서 치매 걸려가지고 고통받는 사람들을 못 봤어요. 그냥 중풍 걸려서 그 친구네 할머니가 뭐 12년인가 뭐 15년 동안 중풍 걸려가지고 똥오줌을 할아버지가 요강에다가 갖다 버리고 그걸 씻는 것을 제가 봤는데 치매 걸린 사람을 못 봤어요. 어려서. 근데 요즘에는 툭 하면 치매라는 거지. 10명에 1명이 치매라래고 뭐 더 된다래고. 왜 치매가 이렇게 사람들이 뭐 50대에도 치매가 오고 60대에도 치매가 오고 감당이 안 돼. 감당이. 알코올 중독자도 집안에 있으면 가족들이 감당이 안 돼. 감당을 할 수가 없어요. 알코올 중독자들, 이 술도라이들이 정말 표현을 제가 이제 술도라이 그랬는데 술에 미쳤다 이거지. 그러면 가족들이 감당을 못하고 정말 가장 가까운 가족들이 저주하고 미워하고 짓밟아요. 저희 가정도 그랬으니까. 저희 친형님이, 셋째 형님이 알코올 중독돼서 폐인이 되니까 지 형수들이 그렇게 욕을 하고 짓밟고 그래요. 감당이 안 돼요. 제가 34년 전에 처할머니가 치매가 와가지고 좌변기에 앉아서 대소변을 봐야 되는데 좌변기 위에 올라가서 옛날에 재래식 화장실에 대소변을 보던 버릇이 있어서 그렇게 올라가 앉아가지고 대소변 보다가 좌변기가 막 다 부서지고 했다고 그래요. 그 처삼촌의 놈이 교수 있었는데 교수면 뭐예요? 옛날에 요양원 이런 게 없다 보니까 지 마누라가 시어머니를 못 모신다 그러니까 지 형이, 이게 저한테 장모님이 먼저 돌아가시고 형님 혼자서 이렇게 사시는데 치매 걸린 지네 엄마를 지 형님 혼자 사는 집에 갖다 내팽개치고